ބިސްމިއްލާ. އާދެ، މުޖްރިމުންނާ ބެހޭ ގޮތުން ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލަން ޤަޞްދު ކުރަން. ދުނިޔެމަތީގަ އަޅުގަނޑުމެން މުޖްރިމުން ބޭނުން ކުރާ ގޮތާ، އަދި ހަމަ އެހެންމެ އުޚްރަވީ ޙަޔާތުގެ މުޖްރިމުންނާ ފުދޭވަރަކަށް ތަފާތުވާނެ. ދުނިޔެމަތީގަ ވެދާނެ މުޖްރިމުން ގޮތުގަ ޙަޤީޤީ މުޖްރިމުން ވެސް. ﷲގެ ޙަޟްރަތުގަ މުޖްރިމުން އެއީ ދުނިޔެމަތީގަ މުޖްރިމުން ކަމުގަ ވެދާނެ. އެކަމަކު، ﷲގެ ޙަޟްރަތުގަ ކިޔަމަންތެރި، ހެޔޮލަފާ، ޞާލިޙު، ތަޤްވާވެރި، ވަރަޢަވެރި، ޒުހުދުވެރި އަޅުން ވެސް ދުނިޔެމަތީގަ އެބަވޭ މުޖްރިމުން ކަމުގަ، ކްރިމިނަލުން ކަމުގަ. އާދެ، ދީނީ ޝިޢާރެއް ފާޅުކޮށްގެން، ﷲގެ މަގުގަ ﷲގެ ދީނަށް ދަޢުވަތު ދީގެން، އެމީހަކީ ބޮޑު މުޖްރިމެއް ކަމުގަ ދެއްކިދާނެ. ދީނީ ޝިޢާރެއް ފާޅުކުރުމުގެ ސަބަބުން ވެސް އެމީހަކީ ބޮޑު މުޖްރިމެއް ކަމުގަ ވެދާނެ. އިސްލާމް ދީނުގެ ޝިޢާރެއް ފާޅުކޮށްގެން، ނަމާދު ކުރާނެ ގޮތް ދަސްކޮށްދީގެން، ނުވަތަ ޒަކާތް ދީ، ރޯދަ ހިފާ ޙައްޖުވާނެ ގޮތް ދަސްކޮށްދީގެން، ނުވަތަ މި ކަންކަމުގެ މާތްކަން ބަޔާންކޮށްދީގެން، އެމީހަކީ ބޮޑު މުޖްރިމެއް ކަމުގަ ދުނިޔެމަތީގަ ހެދިދާނެ. އެހެންވީމާ، އަޅުގަނޑުމެން ދުނިޔެމަތީގަ މި ކިޔާ މުޖްރިމުންނަކީ، އަދި އުޚްރަވީ ޙަޔާތުގަ މުޅިން އެ އެންމެންނަކީ މުޖްރިމުން ކަމުގައި ނުވާނެ. އާދެ، ދުނިޔަވީ ގޮތުން ދުނިޔޭގެ ބާޠިލްކަމުގެ އަހުލުވެރިންގެ ކުރިމަތީގަ ހެޔޮކަމުގެ އަހުލުވެރިންނަކީ، ޙައްޤުގަ ތިބި އެންމެހާ މީސްތަކުންނަކީ، އެއީ މުޖްރިމުން، އެއީ ޙައްދު ފަހަނަޅާ ދާ މީހުން، އެއީ ހަރުކަށި މީހުން. އެކަމަކު، ﷲގެ ޙަޟްރަތުގަ ނަޖާވާނެ ބަޔަކީ އެއީ، ސަލާމަތްވާނެ އެންމެ ފުރަތަމަ ބަޔަކީ ވެސް އެއީ. އާދެ، އެހެންވީމާ، ދުނިޔެމަތީގަ މިސާލަކަށް އެބަވޭ މާރާމާރީ ހިންގާ މީހުން، ކަޓަރު އަޅުވާ މީހުން، މީހުން މަރާ މީހުން، ޤަޛްފު ކުރާ މީހުން، މިކަހަލަ އެކި އެކި މީސްމީހުންނަކީ، ވައްކަން ކުރާ މީހުން، މިފަދަ އެންމެހާ މީސްތަކުންނަކީ ދުނިޔެމަތީގެ މުޖްރިމުން. އަދި މިނޫން އެހެން މީސްމީހުންނަށް ވެސް ދުނިޔެމަތީގަ މުޖްރިމުންގެ ނަން އެބަ ދެވޭ. ދުނިޔެމަތީގަ ޤާނޫނީ ގޮތުން ނުވަތަ ޤާނޫނެއްގަ ވާ ގޮތުގެ މަތިން، އެހެޔޮ ﷲގެ ޝަރީޢަތާ ޚިލާފު ޤާނޫނެއް ކަމަށް ވިޔަސް، އެފަދަ ޤާނޫނެއްގަ ވާ ގޮތުގެ މަތިން ވެސް ދުނިޔެމަތީގަ ހަމަ ރަނގަޅު މީހަކު ވެސް މުޖްރިމަކަށް ހަދާފާނެ. އެކަމަ އެއީ ﷲގެ ޙަޟްރަތުގަ މުޖްރިމަކަށް ނުވާނެ. އެހެންވެ ދުނިޔެމަތީގަ އަޅުގަނޑުމެން މުޖްރިމުން އަދި މި ކިޔާހާ ބާވަތްތަކަކީ އެއީ ﷲގެ ޙަޟްރަތުގަ މުޖްރިމުންނެއް ނޫން، ކްރިމިނަލުންނެއް ނޫން. އެމީހުންނަކީ އެއީ ތަފާތު ބައެއް. އާދެ، ކީރިތި ޤުރްއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وترى المجرمين يومئذ مقرنين في الأصفاد. އަދި އެދުވަހުން މުޖްރިމުން ކަސްތޮޅުތަކުން ބަނދެވިގެންވާތީ ތިބާ ދެކޭނުވޭ. سرابيلهم من قطران. އެބައިމީހުންގެ ފޭރާންތައް ވާހުށީ ޤަޠިރާނުންނޭ. އެބަހީ ވިރި ކެކި ކެކި ހުންނަ ލޮއިންނޭ. وتغشى وجوههم النار. އަދި އެބައިމީހުންގެ މޫނުތައް ނަރަކައިގެ އަލިފާންގަނޑު އައިސް ފޮރުވާލަފާނެތޭ އެބައިމީހުން. ބޮޑު ރާޅެއް ބިންދާލާ، އެ ރާޅުގެ ބަޑުތެރެއަށް މީހާ ދާ ފަދައިން، އެ ނަރަކައިގެ ހުޅުގަނޑު އައިސް އެމީހާ ފޮރުވާލަފާނެ. އާދެ، ކޮންމެއަކަސް އެއީ މުޖްރިމުންނަކީ. އާދެ، އެހެންވީމާ، މުޖްރިމުންނަކީ ކުށްވެރިން. ދުނިޔެމަތީގަ ކުށްވެރިންނަކީ އަދި އާޚިރަތުގަ ކުށްވެރިން ކަމުގަ ވާކަށް ނުޖެހޭ. އެހެންވީމާ މީ ތަފާތު ދެ ބާވަތެއް. އެކަމަކު، ﷲގެ ޙަޟްރަތުގަ ހަމަ ކުށްވެރިވެދާ ފަދަ ޢަމަލުތައް ދުނިޔެމަތީގަ ވެސް ކޮށްފާނެ. އެހެންވީމާ، އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ވެސް މި ބަލަނީ ކުށްވެރިންނަކީ، ޙަޤީޤީ މުޖްރިމުންނަކީ، ޙަޤީޤީ ކުށްވެރިންނަކީ، ﷲ ޙަރާމް ކުރައްވާފަވާ، އަދި މަކްރޫހަ ކުރައްވާފަވާ، ތަފާތު ފާޑު ފާޑުގެ އެކި ޒާތްޒާތުގެ ފާފަތައް ކުރާ މީހުން ކަމުގަ. ޚާއްޞަ ގޮތެއްގަ ޙަރާމް ކުރައްވާފަވާ ފާފަތަކަށް އެރިގަންނަ މީހުން ކަމުގަ، ބޮޑެތި ފާފަތައް ކުރާ އިންސާނުން ކަމުގަ. މީ މުޖްރިމުން، މިފަދަ މުޖްރިމުންނަށް ދެންމެ އަޅުގަނޑު މި ދެންނެވި ކަހަލަ ގަދަފަދަވެގެންވާ ޢުޤޫބާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާނެ. هذا والله أعلم.